8월이 되고 나서 얼마 되지 않았을 때였다. 밤에 너무 더워서 잠에 들지 못하고 이리저리 뒤척이고 있을 때였다. 그렇지만 눈을 감고 있자 나도 모르게 문득 잠에 빠지고 말았다. 잠을 자면서 나는 꿈을 꾸었다. 어디선가 본 적 있는 풍경이었다. 우리 집에서는 차로 5분 정도 거리에 공동묘지가 있다. 먼 옛날부터 있었던 묘지다. 그 묘지 근처에는 은행이나 슈퍼마켓이 있는 데다 지역 축제도 열리기 때문에 어릴 적부터 자주 갔었다. 그렇기 때문에 보자마자 이곳이 묘지라는 것을 알 수 있었다. 주변은 울창한 나무로 둘러싸인 숲속이었다. 무덤 앞의 묘비에는 여기저기 이끼 같은 것들이 붙어 있었다. 꿈속에 나는 어째서인지 무덤에 이상한 장난을 치고 있었다. 묘비를 발로 차거나 무덤 위에 올라가는 이상한 짓을 하고 있었던 것이다. 어째서 그런 짓을 하던 것인지는 나도 잘 모른다. 그런데 바로 그때 어디에선가 목소리가 들려오기 시작했다. 이런 소리가 작게 들려왔다. 게다가 점점 소리는 커지기 시작했다. 그리고 뒤에서 크게 라는 웃음소리가 들렸다. 뒤를 돌아보자 그것이 있었다. 머리카락이 산발이 되어 여기저기 뻗친 노파의 목이 있었다. 쭈글쭈글한 얼굴에 외야 안경을 쓰고 있었다. 얼굴색은 회색으로 좋다고는 할 수 없는 모습이었다. 그 순간 목이 사라졌다 바로 내 코 앞으로 다가왔다. 나는 마치 가위에 눌린 것처럼 움직일 수 없었다. 그리고 내 눈앞에서 노파가 웃기 시작했다. 그 순간 나는 땀에 흠뻑 젖어 깨어났다. 단지 이것뿐이라면 그저 조금 무서운 악몽뿐이었을 것이다. 하지만 진정한 공포는 얼마 뒤에 찾아왔다. 추석이 가까울 무렵 금요지 주변에서 마을 축제가 열렸다. 나도 가족과 함께 밤중에 축제에 나갔다. 축제는 즐거웠지만 그만큼 피곤해졌기에 나는 축제 회장에서 조금 벗어나 산책을 하기로 했다. 그리고 그 꿈이 문득 생각났다. 그래서 나는 무심코 묘지 쪽으로 발걸음을 옮겼다. 밤의 묘지는 조용하고 어두웠다. 바람이 불어서 나무들이 흔들리고 있어 정말 기분이 나빴다. 그리고 그때 하고 소리가 머릿속에 울려 퍼지기 시작했다. 기분 나빠서 소리를 멈추게 하려고 했지만 소리는 결코 멈추지 않았다. 무서워진 나머지 축제회장 쪽으로 돌아가려고 마음을 먹은 그 순간 머릿속이 아니라 귓가에 노파의 웃음소리가 울려 퍼졌다. 온몸에 소름이 끼쳤다. 나는 비명을 지르며 온 힘을 다해 축제회장까지 도망쳤다. 설마 꿈이 현실로 나타나게 될 줄은 생각도 못했었다. 그것도 시간이 꽤 흐른 뒤의 일이었는데 마치 원숭이 꿈이 현실에서 일어난 것 같은 기분이었다. 그 이후로 공동묘지 근처에는 가지 않고 있다. 나에게는 영감도 없고 지금까지 귀신을 본 적도 없다. 하지만 인생을 살면서 딱 한 번 상식적으로는 이해할 수 없는 일을 겪은 적이 있다. 그것은 내가 초등학교 3학년 때의 일이었다. 5교시 때 갑자기 같은 반 남자아이 중 한 명이 울기 시작했다. 선생님이 왜 그러냐며 달려왔지만 울고 있던 아이는 고개를 숙이고 있을 뿐이었다. 잠시 뒤 원인이 밝혀졌다. 그 아이를 중심으로 악취가 감돌기 시작했던 것이다. 아무래도 용변을 본 것 같았다. 빨리 화장실에 다녀오렴. 선생님은 아이를 걱정한 것인지 작은 소리로 말했지만 아이들은 냄새나 더러워 하고 소란이 있었다. 그 당시 아이들에게는 놀려먹기 딱 좋은 일이었으니 교시라는 아수라장이었다.
도저히 그런 비난들을 참지 못한 것인지 그 아이는 울면서 교실을 뛰쳐나갔다. 당분간 교실은 시끄러웠지만 선생님이 화를 내자 금세 조용해졌다. 수업을 재개하고 10분 정도가 지났지만 화장실로 간 친구는 돌아오지 않았다. 너희가 놀려대니까 교실로 돌아올 생각이 안 나는 거잖아. 화장실에 가서 사과하고 오렴. 선생님의 말에 어쩔 수 없이 나를 포함한 남자 5명이 화장실로 갔다. 화장실은 교실 바로 옆에 있었기에 안을 들여다보았다. 2개 있는 칸 중 하나의 문이 잠겨 있었기에 당연히 그 안에 있을 것이라고 생각했다. 미안해. 이제 안 놀릴 거니까 어서 나와. 데리러 간 친구들이 각자 말했다. 몇 번이고 말해도 대답은 없었다. 점점 귀찮아졌지만 그렇다고 교실에 데려오지 않을 수도 없어서 계속 말을 걸었다. 그러자 간신히 대답이 들렸다. 싫어. 데리러 온 우리들은 귀찮네 라고 한숨을 쉬며 계속 설득했다. 그리고 5분 정도 지났을까 화장실 안에는 또 대답이 없었다. 점점 짜증이 나기 시작한 우리는 문을 열고 들어가기로 했다. 한 명이 문틈으로 천천히 걸쇠를 눌리고 그 사이 나머지 4명은 계속 설득을 했다. 그리고 걸쇠를 치우고 문을 연 순간 우리들은 경악할 수밖에 없었다. 그 안에는 아무도 없었던 것이다. 거기다 재래식 변기양 옆에 슬리퍼가 한 짝씩 놓여 있었다. 우리들은 당분간 아무 말도 못하고 멍하니 서 있을 뿐이었다. 혹시 위쪽으로 다른 칸에 넘어간 것은 아닌지, 옆에 있는 여자 화장실에 도망친 것은 아닌지. 하지만 그중 어느 곳에서도 녀석은 없었다. 우리는 우선 교실로 돌아가기로 했다. 그리고 우리가 화장실에서 나왔을 때 그 녀석이 화장실에서 조금 떨어진 계단을 올라오고 있는 것이 보였다. 너 어디서 오는 거야? 이 화장실에 있었던 거 아니야? 체육관 화장실에 있었어. 체육관은 교실과는 완전히 다른 건물이었고 교실은 3층에 있었다. 하지만 그 녀석은 우리들 이상으로 겁에 질린 얼굴을 하고 있었다. 우리 네 목소리를 이 화장실에서 들었어. 안에 있는 거라고 생각해서 문을 열었는데도 아무도 없었어. 그러자 그 녀석은 나도 체육관 화장실에서 너희가 계속 나오라고 하는 목소리를 들어서 나왔는데 아무도 없었어. 체육관 안에 아무도 없었길래 무서워서 돌아온 거야. 당분간 우리들은 할 말을 잃고 멍하니 서 있을 뿐이었다. 그 후 화장실과 체육관에서 소리가 통하는지 여러 번 시험을 해봤지만 도저히 불가능했다. 지금 생각해도 도저히 이해가 되지 않는 어린 시절의 불가사의한 체험이다.